लाइक गेली तर खाली बरी कोणा जाणतो चांगली क्यों ना हो जाए घर में जाबे ए जाबो तो की करी जाबे चल ऐसा तोरे दीवाना है हम बिगड़े थे कब जो सुधरे हम बिगड़े थे कब लपा साला जदि मोर पहिला पीढ़ी मनतल केतना जे मजा हतल जा सुन जे लोग पाई जाए डायरेक्ट पप्पू से मार दिबो ओ भाई रो ना बोल कहां जाबे ए रंजा ही खेल जो समय इसके कहां न जाबे ए सुन तो काले दुगना है तो दो पैसे देखा है ना जे बात दो पाले बहाना बना दो ताके बहाना बना दिसे चले मन ना के सके फालतू सपना पकड़ा तो मुझे जाना देरी है कहां जाबे कहां अपना चल फिर चल ए ना जो भोज खेल है फाइनल है तो खाने होना जरा दुआ दो पैसे भोज खुले आ नहीं अरे ए साइकिल में इवा धंधा जाए नहीं किया तो खाली फालतू कर जा दे जा देरी है अबे तो के या के जब खाली सबसे फालतू কথা পাতি দে ओए नहीं रे आज तो फाइनल है मुझे पिछवा दिला मांडा के लिए আমার চ্যানেল বেলেগ ন वो बेलेग दिके हेरी करते जाते ताके हांड्रेड जन कमे जाबे काके लिबी पारो এখন তাকে হেৰি কে ফোন করতে লাভ ন और आज तो फाइनलও है निखिल के ले लिबन हैं निखिल के ले निखिल के वो ভালে খেলে বেয়া নহয় বাৰু মান্ডা ওয়ার কা কোন জুতা খাতে लिंगलिंगिया है उड़े जाबे निके बोले लगे এটা আড়বে নে না आके ले लिबन गोल की पसंद और मन मन बेलेग लेखिया লাগলো আজি গম পাই নাই ওয়ার টাকা হয়ে যাবে ন চেষ্টা করে হেন একদিন দুই দিন তিন দিন ওটা চেষ্টা করে হে নেকি আকো আন্দের কি হবে একবার আন্দার মানে ডাং বড় না আর ডাংবরলা হয়ে থেকে মাটি এমি হলি হবো জাগে নে চল দে আজি ফাইনাল জিততে লাগবে দে গাড়িয়ে নাই আছে টিউশনটা দেরি হয় নাকি না দেরি হয়ে গেল কেউ আমি ভালো রহে সোজা রাখছেন ওই রো पप्पू ने हमारे डायरेक्ट ही हका दिया खुंडा हमारा कमाल है हां बोल दो की हलो ওকে টিউশনটা লাগাই রাখবে নাকি দেরি হয়ে যাচ্ছে টিউशन হ্যাঁ ए हबे चल से मो तो टियूशन में घर सब आना आखर कर जो देरी है ना देरी है ना टियूशन में चलो पकड़ लगा रखी ऐसा देख देख गोरी मैं ना थकी गे चलिया मिलो नदी किनारे इतना बिजी অলপ চলপ লাহিলা আৰু কিবা খুজা পাইছে মই দেখোন হে অলপমান যাওঁ না আৰু ফোন ই এদিকেও দেখে ৰহ মানে हम लोग पूरा दिखिला कहाँ जाती वहाँ से आप बोलते हो से बाबा से छिप चलिया
नैना खपी के चलिया मिलू नदी किनारे चलिया मिलू नदी किनारे धक धक रे धड़काते दिल गोरिया नीले ले तरसाते नैन गोरिया धक धक रे धड़काते दिल गोरिया नीले ले तरसाते नैन गोरिया चलिया मिलू नदी किनारे चलिया मिलू नदी किनारे टिक टिक घड़ी करे 10 পহিলা পিড়িতি বিনা তো মই নাই পারব তো মানে ওকে আজি উঠাই দিব লগতে ফোন করি আর যি হলে দেখা যাবে ভাড়াকে নিয়ে আইব হ্যালো দোস্তে তুই কাহা আছিস তুই এটা হেল্প করে দিবি নাকি রে এই মই পহিলা পিড়িতি বিনা মই নাই পাইছি আজি ওকে তো উঠাই দিয়া তো অলপ হেল্প করে দে হ্যাঁ হ্যাঁ দিনা কাটা ভাই 2 বছর হয়ে গেল যে আর উঠাই দিয়ে আর মানে থাকতে নাই পাশে পারবি না পিস মানে 2 বছর দিন ফাল পালি না আর নাই পাশে আর এখন উঠাই দিব না তুই আয় মানে কি মোর সামনে তো এখন নাখা না হেরি বাইক সাইক তুই লেকে আয় তো যাই তো আর উঠাই দিয়া হ্যাঁ বল আরে এখন তো দোস্তি খাतिर অতটা কষ্ট করা না এখন ওলা হ্যাঁ হ্যাঁ আয় দে মই হ্যাঁ রাখাই দিন হ্যাঁ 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 আয় যা হয়ে যাবে জলদি আয় জলদি আয় সময়টা তো 5টা বাজে গেল এই সাই গেলি আই গেলি তো বাজনা বললি আর হ্যাঁ বহুত দিন হলো না নাই পাশে থাকতে না চল তো গাড়ি যায় তেল ভরাইছ না তেল है गाड़ी में तो चिंता नहीं कर रे तेल हो जाए গাড়ি ধোকা দে দে अरे तोर खातिर मैं 500 टका तेल भराई टंकी में अब तो घर शहर सब मैं पहुंचाई देबो तो खेल और समय तो को हेल्प कर लीबो पहुंचले होले चल तो जी वाला बोल ना चल खाली की बैठ खबे अरे चल ना उठा सिकोर खाई ले सिकोर खाई ले आया तो हम ले आई तो हेलो ओ जान ए तो तक हरा होदी के जा रहा हां तीन घंटा के हां रखे ठीक है सब ले यार कपड़ा सब हां जल्दी जल्दी मानो जरा हाजा करो ए पास्ता ले आए तो टाउन से आएगा अच्छा है ना बस देखना पड़ जाए मैं घर का सामान आनी दे हां हां सब दे ये ऐसा मजा का कर दी हां क्या बोल हेलो यार मैं दासा बनाई देखले कोनो लेन बिया का मिठाई सिखाई हां हां अब ले मजा भी ले मजा मजा हां ए बट्टा ए की खबर दी हां शादी शादी बातें हाले घर खा खबरे नहीं हां ले बुला गेल दे शादी बात के हां कहां पर है ना बोले की ले ये वाला बजा कोली वाह मैंने दुकान वाला घर परिवार है कर सर ने टेंगा ना उतना टेंगा ना दे आते लोग तो दुकान तो घर सुना आई ए आज যাব না নাই যাব तो दादा खाइबी तो পার্টি কখন দিবি টাকাটা অর্ডার দিব হ্যাঁ মানে দিব তো একটা কাম করতে এখন যে আমরা মানে একটা কামে লাইছি তো যা আমরা দে যা দে আর খাবার দিব আবে শাদি হ্যাঁ, হ্যাঁ, আগে তো ডবল পার্টি হবে না না তো বাবা চিনা হাতে কে কখন দি না দেরি আহে না হবে বলতে হবে হবে দেখি না না আছে না এই লে ঘরে কোন রেখে নি তাই আসি যে এই
কি হালা তুই ঘোড়া কোনা রাখে আনে কোন আইছে কি আনক লাগে সবজি আনতে রে কি ডাল নিমক সব আনতে কি করলি টেনশন কোনোই নাইছে খাবি হাতে রে কোন এখন এটা না খেতে না হে বলতে আইছে চুপচাপ বনা কি হালা না করনা পায়ে যাবি সিধা কোনোই রাখে দেখি কো বানাই দিব দেখে গেছে ঠিক কর না কে চুপ মুখে নিন্দা স্নেহ হালা না করনা দিদাই থাক পিটনে পাই যাবি কোনোই কি নাই তুমি মজাবো আমার বাপ ঘরে যা ঘরে যা তো ঘর চাও চাও দে সব লই যা কি ভাই যা কোনোই রাখে কি লাগা যাব কে পয়সা গ্রাম দিলি 1000 টাকা কি করলে পয়সা হ্যাঁ দয়া তো দেখে পার্টি করবি কাহা দে মুখে দেই দিবি নিকো পয়সা একটা থাপড় দিব নয় বললা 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 নাই পড়ে যা কাম কর কথা কথা আছে দাঁড়া সাবা বাগ বসে একু না আনলি মানটা লড় লড় আগেলি আরে হে এখন ইটা না হে উডা না কে আজকে ঘরে কোনোই নাই দিবি মজাবো বাপ ঘরে নাই হবে আরে যা না তোর কোন আর কেমন লিয়ে আইবো দলাই কালকে দেখাবো তোর কোন ঘরে ভিক মা ঘরে কেউ নাই আমি হ্যাঁ বহুত এটা মোর এটা কালি বসে মোর 60 ধারে বানাবো এটা বিক্রি হবে বানাতি একটা ঘর বানাইলো না পুরা তুই দেখি তো তোর তোর সামনে দেখবি না মো কি কইয়া 60 ধারে গো ভাই ওই আর পিছায় আই তো রে আয় হিরো আলা পিছায় যা তো इतना भी दर्द जना दे ये जिंदगी इतना भी दर्द जना दे ये जिंदगी प्यार ही किया था इश्क ही किया था कोई नस्ल तो नहीं थी प्यार দিয়া বাদলা ভাদন এই রাখি ফ্যান বন্ধ কর বিল কর বাদ দিবি হ্যাঁ বন্ধ কর ফ্যান তাহলে ভাঙাই দেব ভাঙ দিব ফ্যান বন্ধ কর গেট হাজার করে কোন হাজার করে কথা বেশি না কথা দিই জীবনের পহিলা পিরিতকে এটাই সুখ লাগে নাকি दिल रे तड़पे नैना धड़के कह दे गोरी रे देखा भूमर के दिल रे तड़ ওই কই থাকবি মজা আছে মুখে আমি তো সব দিন মারি তো এসে থাকবি এ শুনছ না কাজ গেলি না কেন কি মান বেশি খাই দিলাম কি ঠিক হ্যাঁ কি লাগে আমার ভুল করে যে মুখে সরে तेरा मत खाए के वो खाती पड़ गई लगे मैंने कितना बार दूध दी जाए ओके आंते ला देना हाथ भरी धोबो दादा भाई के ले आइबो मां ओए मां आई ना কি হলো मोय लगे ना হ্যাঁ মোর ঘরে কেন আইছি তুই সবদিন তো আমার বেটিকে ভাগাই গেলে গেলি আর এখন মারপিট করে নিলি করে গে এখন আমার দুয়ারে আইছি যে আমাকে জামাই বলতে লাজ লাগছে मां मां झोले गले मके माफ कर दे बोल दे भूल कर ना कर दे दिल में प्यार जगा ले ये मां का आशीर्वाद के ले वो तो हो गया পহিলা ফিরি দিকে জড়ি কাভি নাই টুটেলা